반려동물을 키우는 가정에서는 반드시 예방접종을 시행해야 합니다. 예방접종은 반려동물이 감염병에 걸릴 위험을 줄여주고 가족 구성원의 건강을 지킬 수 있는 중요한 수단입니다. 주로 많이 접종되는 백신으로는 광견병, 파보바이러스, 코로나 바이러스, 인플루엔자 등이 있습니다. 이러한 예방접종은 균형 잡힌 면역력을 유지시켜 주어 반려동물의 건강을 지키는 데 도움이 됩니다. 또한 예방접종을 통해 인근 사람들과 다른 동물에게 전염병을 전파하는 위험을 줄일 수 있습니다. 따라서 반려동물의 건강을 지키고 가정의 안전을 위해 정기적인 예방접종을 시행하는 것이 매우 중요합니다. 함께 사는 반려동물과 가족들을 위해 예방접종을 정기적으로 받아 건강하고 행복한 생활을 영위합시다.